প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। সবাইকে ধন্যবাদ জানিয়ে আমাদের এই লাইভ অনুষ্ঠান শুরু করছি। সিলেট সোনাতলা বাজার, আপনারা জানেন, বাদাঘাট জেলখানা হয়েছে। যে বাদাঘাট জেলখানা যাওয়ার আগেই সোনাতলা বাজার অবস্থিত। সোনাতলা বাজারটি আমরা আজকে আপনাদেরকে এক নজরে দেখানোর চেষ্টা করব। কিতা বা, ভালা আছো? কিতা খবর? আমরার ই বেটা কই? হ্যাঁ? কিতা চলিছে? কিতা লাগি? এটার উপরে মামলা আছে এবার। কিতা রে বা, ভালা আছো নি তুমি? কিতা কররায়? হ্যাঁ? কিতা বা, ব্যবসা নাই নি? কেনে? আমদানি। চলের তো, লাইভ চলের। চাচা, গুয়াপান কিলা বিকের বা? গুয়াপান বিকের কিলা? মোটামুটি নি? আগর লাখান বিকে না নি? ও, আগর না। পানর দাম বেশি নি এখন? না কম? বাড়ছে না নি এখন? কম আছে না নি? সিলেটের ঐতিহ্যবাহী সোনাতলা বাজার আমরা দেখানোর চেষ্টা করছি আপনাদেরকে এক নজরে সোনাতলা বাজার। রোড সাইডের যে দোকানগুলো রয়েছে, সেই দোকানগুলো আপনারা দেখছেন। কিতা, বাজার করলিছো নি? তাও মাছ লইয়া দিমনি আমি, আও। সিলেট সোনাতলা বাজার। তরকারি কেমন বিকের বা? কিতা বা, ভালা আছে? হ্যাঁ? তরকারি বিকের কেমন? মোটামুটি মানষে খার নি বেশি না কম খার? আচ্ছা, ফুলকপি কত করি? এই কপি কত? আর টমেটো? টমেটো কত? টমেটোর দাম কমে না নি? 5 টেকা কমছে নি? লইতা রে টমেটো? লইতা না নি? আর ডুঙ্গি কত করি, ডুঙ্গি? ও, কইলা আসল জিনিস তো। পিয়াজির ডুঙ্গি কত করি? কেজি নি? চলের নি? পিয়াজ নু কমছে দাম, পিয়াজর দাম কমছে। সব থাকি দামি জিনিস অইলো গি ও পিয়াজর ডুঙ্গি। শীত লাগের নি? কয় রে ও আশিক উদ্দিন? ও আশিক, ভালা আছো? বাজার করলিছো নি? আচ্ছা, আচ্ছা। পিয়াজ কত করি ভাই? হ্যাঁ? দাম কমছে না নি? কত? দাম তো কমের না পিয়াজর, আর কমতো নায় মনে হয়। ঐতিহ্যবাহী সোনাতলা বাজার আপনারা দেখছেন, বাজারের ভিতরে আমরা আছি। এক নজরে সোনাতলা বাজার দেখানোর চেষ্টা করছি। ভালা আছইন নি? চা খাইছি ও। পান কত করি? দাম বাড়ছে না কম? দাম কম আছে। পানর দাম বাড়ে কোন সময়? আস্তে আস্তে বাড়ে। আর সুপারি? দর আছে, বাড়ছে নি? ও, বুঝছি। আর কড়া তো দেখি আর বাক্কা কত জাতর আছে। হ্যাঁ। কোনটা? 400-র উপরে কেজি। বুঝছি, বুঝছি। এগু থাইল্যান্ডে সিঙ্গাপুরি কয় না এটারে? 40 টাকা বাড়ি গেছে কেজিত। কেজি কত? আর এখন? এখন চলের কিলা বাজার, আপনার চলের কিলা? জেলখানার মানুষ আইন নি ইবায় দি? জেলর যে মানুষ সারা আইন নি ইবায় দি? তো মোটামুটি বাড়ছে বাজার। বাড়ছে, কিছু হালকা বাড়ছে, আর দোকানদার বেশি তো। ইটা কত করি গা? জায়গা 20 টাকা। কড়া অত জুতা দেখিয়ার। দুলাল দড়া, দরজা, চাদর, কিতা কিতি রে ভাই, ইতা হকলতা নামও পাই না রে ভাই। হ্যাঁ। ইয়া, অত বিষ বানাইছে নি বা মাইনষে খাইবার লাগি? হ্যাঁ? খাইরা। দেখো আল্লাহ। এটা খাওয়াত ক্ষতি তো নানি? ফটোও দিছে, দিয়া দিছে। খাও, খাইয়া মরো, দেখিয়া খাইয়া। না বুঝলা নাই। হ্যাঁ। আচ্ছা, সরিলাই, আমার লাইভ চলের। কিতা বা, ভালা আছো নি তুমি? বাজার করিলিছো নি? আচ্ছা রে, তে তো ভালা রে, বাড়িত তলে বাজার পাইয়া বাজার কররায়। হ্যাঁ? ও, পিয়াজ কত করি বা ইটা? হ্যাঁ? এগু পিয়াজ নি না অন্য কোনটা? কমলা লাল লাগে দেখি ইটা। এগু উপরে তো হাসান উপরে ধরে নি। ওগু নি। তো এগুর নাম পিয়াজ নি না ডালিম? পিয়াজ নি। এ কিতা কয় বা? আসো। আরা, কেজি কত? 100 টাকা। আচ্ছা, ঠিক আছে। তো বাক্কা হস্তা বেচরা, হ্যাঁ? নিরা নি মানষে না? নেইন নি মানষে? কোনা থাকি আনছো ইটা? খাইছো নি তুমি? তে তুমি একদিন দাওয়াত খাওয়াইলিও মানষরে নিয়া। মানে, আমরা না, বাজারর কিছু মানুষ বাছি বাছি নিয়া খাওয়াইলিবা, খাওয়াইয়া কইবা, "পিয়াজ ওটা নিও, ওটা ভালা আছে।" হ্যাঁ? ঠিক আছে। আর লেম্বু কিন্তু কাঁচা অই গেছে দেখি। লেম্বু মনে হয় মানষে নেয় না অখন। ওয়াল্লাহি, এগুন কাঁচা অই গেছে। এগুন কাঁচা অই গেছে। হয়, হয়। চলের নি আপনার হুটকি? না পিয়াজের লাগি সমস্যা? আমি তো আছি ভালা, লাগি তো আপনার কান্দাত আবার আইলাম ঘুরি ফিরি। শুটকি কিলা চলের? কাস্টমার নাই নি? কেনে, পিয়াজির লাগি নি? পিয়াজির দাম বেশি। হুটকি খাইতে তো পিয়াজ লাগে। হ্যাঁ। চাচা ভালা নি? হ্যাঁ। 10 টাকার হুটকি দেয় নি? চাচা, চলের নি হুটকি? আচ্ছা, আর অবশ্য না। ডেইলি বও নি? হ্যাঁ। ভাই সাহেব, পিয়াজ কত করি? ভালা আছইন নি আপনে? আপনে কিতা কইলা, বাবু কইলা নি? আছিলাম আমি আদাব দি, আপনে সালাম না, আদাব দিলে এখন। তাইন কিতা আপনার লাগইন নি? মানে জাতে মুরব্বি? না, আসলে আমি, না, না, আমি তো আসলে আদাব দিয়ার ছিলাম। বেয়াদব দেওয়া গেল, এটা খারাপ তো। আমি তো আদাব দিয়ার ছিলাম। না, না, এটা ঠিক আছে তো, ঠিক আছে রে মুরব্বি বেটা, তুমি তো এটা, আমি তো দিয়ার ছিলাম আদাব। এটা কত করি ভাই পিয়াজ? 130 নি? তে দাম তো কম। এ কোন দেশি পিয়াজ? মিশরি নি? হ্যাঁ? কেনে তাইন 130 টেকা বেচইন না নি? কেনে ও 2 কেজি? 2 কেজি দিলাউক্কা অর্ডারে। কাস্টমার পাইলিছইন দেখো, আমার আওয়ায় দেখো লাভ অই গেছে, বেশি লাগে। ঠান্ডাত আছইন, নিবানে পরে, কইরা যাইন। কালোয়া কত করি আপনার? এ তো 30 টেকা বেচা যায়। যাই হোক, প্রিয় ভিউয়ার্স, আপনারা দেখরা আমরা আছি সোনাতলা বাজার। কিতা কও, ব্যবসা চলে নি আপনার? কত করি মুরুগ? বাড়ছে না কিতা? আচ্ছা, এটা মোটামুটি বাড়ছে না নি? আগে 10 আছিল। ঐতিহ্যবাহী সোনাতলা বাজার। ভালা আছইন চাচা? মাছ চলের না নি না কিতা? বেজার লাগে? আঘোণ মাসর লাগি মনে হয়। হ্যাঁ, বাড়িত লইলাইন? ও হো, বাড়িত যায়গি তখন মাছ লইয়া। কুন জাগা থাকি আনছইন ইতা? তেমুখী নি? লামাই দেই। মাছর দাম বেশি না কম অখন? এরলাগি মনে খাওয়া ছাড়িচ্ছইন মানষে। ও, কিছু আছইন বাড়িয়া বাড়িয়া বেচিলাইন গাড়ি আড়ি। সপ্তাত বলতে? ও, আর সপ্তাত বলতে কিতাত কইরায়? রেডিওত দেখাইতাম নি, রেডিওত? জীবন গল্পত? ভালা আছইন নি আপনে? মাছ চলের নি আপনার? মান্দা অইলে তো মাছ কমাই আনতায়। হ্যাঁ। মাছ তো লোকাল মাছ, জানি। এ জালর নি, কারেন্টর জালর লাগে। হ্যাঁ, সুনামগঞ্জি মাছ। এগুন না বেচলে তো নষ্ট অইযিবো। ওই রাত্রির ভিতরে না বেচলে তো নষ্ট অইযিবো। মাছর দাম কিতা অখন বেশি নি? তো বেশি দামে বেচা। ও, এরা তো গেছিলাই অখন। এরা তো দাম দিলে অই গেলা মাছ। এরা তো অখন বালা বালা মাছ লইলে। আগে তো হুনতাম যে হুটকি দিয়া পচা মাছ দিয়া, অখন দেখি বালা মাছ দি দিলে। হ্যাঁ। কিন্তু একবারে খাঁটি মাছ, জানি। কোন দোকানো? চলের নি আপনার? চাচা, কিতা বা, তুমারে আলাদা করি লইলা তারা দেখি, বাটপাটুরা করিয়া। আইছইন না নি? আমি আর ওকে বাগবাটুরা করে দিলাইলা না কিতা ভাই, আপনি বাটে দিছইন না নি? চলের নি আপনার? চাচি তো দোয়া লই আইছইন নি আজকে? চাচিয়ে দোয়া করি আইছইন নি আজকে? আচ্ছা, আর দোয়া থাকলে বালা বেনিফিট পাইবা। কই না, ইতা ফার্মর কইবা। ইতা ফার্মর কই। না বা, ফার্মর কই মজা নাই। ইতা কিতা ফ্রি দিরা নি না কিতা? টেকা পাইতাম কইবা, টেকা তো লগে নাই। টেকা লগে অইলে না মাছ দিতা, কিতা কইবা? ও তো মাছ অকল তো জাতি মাছ। বড় সুন্দর মাছ। তেলাপিয়া, কিতা রে বউ? ও মাজন বেটা, কিতা কইছলায় তুমি? কিতা কইছলায় ও মুরব্বি বিষয়ে? সবতা কিতা কিতা কইতায় তো। হয়, হ্যাঁ। বিভিন্ন কোন আমরা দেখলাম। ভালা আছো নি? ও, আজি আল্লাহ রাখছে। এখন আমি আর, আমি দৌড়ার মাতাইতাম পারছি না। আছো তো ভালা? হয়, আছি ইনশাআল্লাহ। কিতা করে? আর কিতা বা, গাড়ি চালাই না। তুমি কিতা বা? ভাই সাহেব, ইতা কত করি কেজি? ও ভাই সাহেব, কেজি কত? 150। এ জিতা মাছ পাইলা কই? জিতা মাছ কই পাইলা? ও, ফিশারি মাছ। কাস্টমার নাই না নি? এই যাই নি? দেখিলা। ইটা অলরেডি যারগি, ইটা বিদেশ গিয়া হারছে ইটা। গিয়া হারছে বিদেশ। তুই ওখানো নি? কিতা খবর, চলের নি ব্যবসা? মোটামুটি না নি? কিতা করতায় বা তুমি, কও চাই? মাছ লইয়া নি? মাইনষে করে পিয়াইজ লইয়া, তুমি করতায় মাছ লইয়া, ইটা তো অইতো নায়। এখন পিয়াইজ লইয়া করতায় আর মাছ হারাইতা পারবায়, যে পিয়াইজর লাগি মাছ বেচতাম পারি না। না কিতা? কথা করতা পারবায়। কিতা অবস্থা ব্যবসার? মোটামুটি না নি? কিতা, ভালা আছো নি? ধরো, আমি ওলা জোরে কাট ধরি যাই। তুমিও না ধরো। কার কথা কইরা? বিশিষ্ট ব্যবসায়ী কে? ও। মাছ মাছ চলের কম না নি? মন খারাপ লাগে। এই বাদ দিয়া খবর আছে আজকে বাড়িত গেলে। কিতা আছে, কও চাই? বেজার দেখিয়া বুঝা যার না রে ওলা। ভাবিলে আমার আজ বুঝা করি আইছইন বাড়িত। চা বেচইন না কিতা অনো মাঝে? অনেক কাপ দেখি। ওরা হুরুটা এখন ফোন দেয় আমারে। তো হুরু ভাই যে, তার নাম, না, না, আরো হুরুটা। রুতুলু। হয়, হয়, হয়। সময় মিলে না। রাখি দেও না। প্রিয় ভিউয়ার্স, দেখছেন আপনারা, আমরা আছি সিলেটের ঐতিহ্যবাহী সোনাতলা মাছ বাজার এবং আশপাশে বাজারের অনেক জাতের দোকান রয়েছে, শুটকি সহ মোরগ, বিভিন্ন জাতের দোকান আমরা দেখানোর চেষ্টা করলাম। আপনারা জানেন, সিলেটের ম্যাগাজিন টিভিতে আমরা সবসময় এই ধরনের লাইভ দিয়ে থাকি আপনাদের জন্য। আশা করি আপনাদের ভালো লাগবে, আর ভালো লাগাটাই আমাদের সার্থকতা। ঠিক আছে। কিভাবে চলের নি? ইটা হাক কত করে কেজি? হাক না হবে, ওটা দইন্না। না বা, বেশি দাম অই যায়। পেঁয়াজ তো 130 টাকা বলে বিকের। প্রিয় ভিউয়ার্স, আমরা আছি ঐতিহ্যবাহী সোনাতলা বাজারে। আপনারা দেখছেন সোনাতলা রোডে উঠলাম, বাজার, ভিতরের বাজারটা একটু দেখানোর চেষ্টা করলাম এবং সংক্ষেপে আউটসাইড কিছুটা আপনাদেরকে দেখিয়ে আমরা বিদায় নেব। আপেল কত বা? কোনটা 110? ও, বড়টা নি? আর কমলা? কেজি? কটা কেজি হয়? ঐতিহ্যবাহী সোনারতলা বাজার থেকে আমরা আজকের এই ভিডিওটি, অবশ্যই আপনাদের ভালো লাগাটাই আমাদের কাম্য। আর আপনাদের ভালো লাগাটাই যদি ভালো লাগে তাহলে আমাদেরকে কমেন্ট করবেন, আমরা আশা করছি। রেস্টুরেন্ট, মাহিন রেস্টুরেন্ট।